హాయ్ ఫ్రెండ్స్, నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసరికి సబ్ రిజిస్టర్ ఆఫీస్ నుంచి అతి దగ్గరలో దుప్పాడ విలేజ్ అండి. దుప్పాడ విలేజ్లో 200 గజాలు సౌత్ ఫేసింగ్ బిట్టు. చాలా మంచి బిట్ అండి. రెడీగా కన్స్ట్రక్షన్ చేసుకునే బిట్ అండి. ఫుల్ వీడియో చూసే ముందు నా ఛానల్ ఎంతవరకు ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో నా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ సింబల్ని ప్రెస్ చేయండి. ఆల్ నోటిఫికేషన్ కోసం మరింకెన్నో మంచి వీడియోలు మీ ముందుకు తీసుకొస్తుంటాను. ఈ బిట్ వచ్చేసరికి 200 గజాలండి. సౌత్ ఫేసింగ్ 30x60. కంప్లీట్గా హౌస్ కన్స్ట్రక్షన్ చేసుకోవడానికి మంచి ఏరియా అండి. చాలా బాగుంటుంది. అన్ని 30 అడుగుల రోడ్లు అండి. పీస్ఫుల్గా ఉంటుంది. అప్రూవల్ కూడా ఈజీగా వస్తుంది. నెక్స్ట్ బిట్కి ప్రతి మార్కెట్ ఏరియా కూడా చాలా దగ్గరండి. మీకు ఇదే రోడ్లో మీరు కాంప్లెక్స్కి వెళ్ళొచ్చు, ఆర్ఎన్బి జంక్షన్కి వెళ్ళొచ్చు, కలెక్టర్ ఆఫీస్కి వెళ్ళొచ్చు, రైల్వే స్టేషన్ కూడా వెళ్ళొచ్చు. ఇది కాకుండా వేరే రూట్ కూడా ఉందండి. ఆ రూట్లో మీరు వీటి అగ్రహారం, డిమార్టు, నెక్స్ట్ వైజాగ్ రూట్ కూడా వెళ్ళొచ్చండి. కాకపోతే ఆ రూట్లో మీకు రైల్వే ట్రాక్ తగులుతుంది. బట్ ఆ ఏరియా కూడా చాలా బాగుంటుందండి. వే కూడా చాలా బాగుంటుంది. ఫ్రెండ్స్, వీడియో స్క్రిప్ట్ చేయకుండా పూర్తిగా చూస్తేనే మీకు అర్థమవుతుంది. ఇది వచ్చేసరికి మీకు దుప్పాడ విలేజ్ ఎండ్ రూట్ అండి. నెక్స్ట్ లెఫ్ట్ సైడ్కి వెళ్తే మనకు బిట్కి వేవ్ వస్తుంది. రైట్ సైడ్ వెళ్తే జొన్నవలస రామనారాయణ టెంపుల్కి వెళ్ళే తావు ఉంటుందండి. ఈ లెఫ్ట్ సైడ్ రెడ్ మార్కింగ్ కనిపిస్తుంది కదండి, ఇదండి. ఇక్కడ నుంచి చాలా దగ్గర అండి. ఫ్రెండ్స్, యాక్చువల్లీ రైట్ సైడ్ తిరగొచ్చండి. ఇది కూడా రైట్ తిరగొచ్చు. కాకపోతే నేను వీడియో తీసి ముందుకు వెళ్ళిపోయాను. ఈ ముందుకెళ్ళి రైట్ తీసుకోవాలండి. ఇక్కడ కూడా మీకు వే ఉందండి. నెక్స్ట్ ఇదంతా ఏరియా అంతా మీకు హౌసింగ్ కన్స్ట్రక్షన్ ఏరియా అండి. చాలా మంచిగా హౌస్ కన్స్ట్రక్షన్ చేసుకుంటున్నారు. చాలా మంచిగాను. ఎవరైనా ఇలాంటి బిట్ని తీసుకుంటే హ్యాపీగా తీసుకోవచ్చండి. బట్ సౌత్ ఫేసింగ్ అండి. 200 గజాలు 30 అడుగుల రోడ్లు కంప్లీట్గాను లివింగ్ ఏరియా అండి. అంతాను కంప్లీట్గాను అద్భుతంగా హౌస్ కన్స్ట్రక్షన్ చేసుకుంటున్నారు. ఇదంతా వెంచర్ ఏరియా అండి. ప్రైవేట్ వెంచరు, పంచాయతీ లేఅవుట్. కంప్లీట్గా మీకు అప్రూవల్ కూడా మీకు దుప్పాడ పంచాయతీ లెవెల్లోనే ఇస్తుంది. చాలా బాగుంటుందండి. బిట్ అయితే మాత్రం అద్భుతంగా ఉంటుంది. ఇది వచ్చేసరికి మీకు బిట్ అండి. 200 స్క్వేర్ యార్డ్స్ 30x60. చాలా అద్భుతంగా ఇండివిజువల్ హౌస్ కన్స్ట్రక్షన్ చేసుకోవడానికి బాగుంటుందండి. నెక్స్ట్ వచ్చేసరికి ఏరియా అంతా కంప్లీట్గా ఇండివిజువల్ హౌస్లతో కన్స్ట్రక్షన్ చేసుకొని ఉన్నాయి. ఓనర్కి అమౌంట్ ఎమర్జెన్సీ అవసరమని ఈ బిట్ సేల్ చేస్తున్నారండి. చాలా బాగుంది. ఇది వచ్చేసరికి 30 అడుగుల రోడ్డు అండి. సౌత్ ఫేసింగ్ రోడ్డు. బిట్ వచ్చేసరికి మీకు ఇదండి 30x60 కంప్లీట్గాను. మీకు బిట్ అయితే మాత్రం చాలా బాగుందండి. గజం వచ్చేసరికి 14,000 ఫైనల్ చెప్తున్నారండి. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే తీసుకోండి. చాలా బాగుంది. హౌస్ కన్స్ట్రక్షన్కి అయితే అద్భుతంగా ఉంటుందండి. ఫ్రెండ్స్, బిట్ అయితే చాలా అద్భుతంగా ఉంది. బిట్ నుంచి సిటీకి వెళ్ళడానికి చాలా రూట్స్ ఉన్నాయండి. మనం ఏదైతే వచ్చామో అదే రూట్లో వెళ్తే కలెక్టర్ ఆఫీస్ కానీ, ఆర్ఎన్బి జంక్షన్ కానీ అన్ని మార్కెట్ ఏరియాస్ చాలా దగ్గర. వైజాగ్ రూట్ వచ్చేసరికి ఇక్కడ నుంచి రైట్ తీసుకొని వెళ్తే చాలా దగ్గర అండి. 1 km ఉంటుంది. నెక్స్ట్ ఏదైతే డబల్ రోడ్ అని చెప్పానో దుప్పాడ జంక్షన్ దగ్గర, అక్కడి నుంచి వెళ్తే రామనారాయణ టెంపుల్, జొన్నవలస, నెక్స్ట్ 200 ఫీట్ బైపాస్ కూడా చాలా దగ్గర. ఫ్రెండ్స్, బిట్ అయితే మంచి రేట్కి ఇస్తున్నారండి. మార్కెట్ ఏరియాస్ అన్నీ దగ్గర కావడం వల్ల హ్యాపీగా తీసుకోవచ్చు. నెక్స్ట్ వచ్చేసరికి ఎంత తక్కువ బడ్జెట్లో సిటీలో దొరకాలంటే చాలా కష్టం. సిటీకి కొద్దిగా 1.5 km 1 kmలో తీసుకుంటే హ్యాపీగా వితౌట్ పొల్యూషన్తో హ్యాపీగా హౌస్ కన్స్ట్రక్షన్ చేసుకొని హ్యాపీగా ఉండొచ్చండి లైఫ్ టైము. ఫ్రెండ్స్, సిటీలో తీసుకున్న అమౌంట్తో ఇక్కడ బిట్ తీసుకోవడం జరుగుతుంది. అది కాకుండా హౌస్ కన్స్ట్రక్షన్ కూడా కంప్లీట్గా మీరు అదే బిట్ రేట్తో ఇక్కడ హౌస్ కన్స్ట్రక్షన్ కూడా అయిపోతుందండి. ఆలోచించుకోండి. ఇలాంటి ఏరియా అయితే మాత్రం మిస్ అవ్వకండి. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే తప్పకుండా కాల్ చేయండి. థ్యాంక్ యూ అండి. థ్యాంక్ యూ వెరీ మచ్.